ভরসা। এই মুহূর্তে আমরা আছি সিলেটের ঐতিহ্যবাহী একটি স্থান জিন্দাবাজারে। আপনারা হক্কলে জানইন সিলট, আমরার সিলটি ভাবির একটা দোকান আছে, B2B। আর সিলটি ভাইসাব এবং ভাবি মিলিয়া যে দোকানটা করছইন, দোকান দিয়া মানষরে পাগল করিলাইছইন। পাগল করিলাইছইন মানে পাগল করিলাইছইন। ইনো মাঝে ধামাকা অফার চলে আর দিনে রাইতে মানুষ থাকইন। সকাল থাকি রাইত পর্যন্ত একদম মানষর ভিড় থাকে আর সুবিধাজনকভাবে হকলে যার যার মতো করে কাপড় কিনিয়া নিরা। বিকাশেও পেমেন্ট করা যায়, নগদেও পেমেন্ট করা যায়, যে যেলা পারইন ওলা নিরা, ওলা দিরা। তো এর লাগি আপনারা দেরি না করিয়া অউ যে ঈদর কেনাকাটা আগে ভাগে শেষ করিলাউকা। B2Bত আরো 1-2 দিন পরে হামানির সুযোগ পাইতা নায়, লাইন বান্ধিয়া একবারে নিচ থাকি উপর পর্যন্ত মানুষ থাকবা। ই যে অবস্থা আপনারা দেখউকা, অউ যে অউ মুহূর্তে, সেই মুহূর্তে সকাল থাকি দোকান খুলার আগে কাস্টমার অকল আইয়া উবাই থাকইন। ইকটা আরো মজার বিষয়, সিলট কুনু দোকানো বা দোকানি ব্যবসায়ীর লাগি বা কাপড় কিনার লাগি, কেনাকাটা করার লাগি নিজর টেকা দিয়া কুনু দোকানর অপেক্ষা করইন যদি, তে একমাত্র B2Bর লাগি কাস্টমার অকলে অপেক্ষা করইন। তা আমরা সরাসরি আছি আপনারারে লইয়া সিলেটর জিন্দাবাজার, সিলেট মিলেনিয়াম মার্কেটের তৃতীয় তলায় B2Bর তিনটা দোকান আছে ইখানর মাঝে, pant, shirt, T shirt সহ হক্কলতা লইয়া তারার ই ঝামেলা। অউ দেখউকা, মন মতো pant, TikTok pant, ফাড়াছিরা প্যান্ট, বালা প্যান্ট, ডিজাইনর pant, desirable pant, সব ধরনর প্যান্ট কিন্তু ইখানো আছে। আপনারা চাইলে দেখিয়া একবারে আতাইয়া, ফিন্দিয়া, কান্দো লইয়া, আতো লইয়া, একবারে বালা মতো বুঝিয়া উঝিয়া নিতা পারবা, কুনু অসুবিধা অইতো নায়। যেলা মনে চায় ওলা নিবা, যাইবার সময় খালি অউ যে অফারর যে টেকাগুলা আছে, অগুনতা দিয়া যাইবা, খেয়াল করি, খেয়াল করি দিয়া যাইবা। আর ভুলে ভালে যদি হঠাৎ লইয়া যাওগি, তাও মাজনর কুনু দাবি দুবি নাই। তবে ভুলে লইয়া গেলে আর খেয়াল করি যদি লইয়া যাইন, তে দাবি আছে। তো ভুলে ভালে লইয়া যাইন না জানু, ইচ্ছা মতো আতাইবা, ধরবা, নিবা, কান্দো লইবা, কিন্তু যাইবার সময় টেকাগুনতা দিয়া যাইন জানু, নষ্ট করইন না জানু। আর আমি ইখানো আইলেও অউ যে আমার ভাইসাব, শাহেদ ভাইসাব, তাইন অউ দেখউকা, আমারে দেখিয়া আ করি চাইরা। কেনে ভাইসাব, আমি কিতা আপনার কুনু ক্ষতি করছি না কিতা? না, না, না। তে? তে আমি আপনারে মাইনষর চিনাইবার লাগি, মাইনষে খালি কইন ভাই, নয়া কালেকশন উলেকশন আর নি ঈদর সময়। তে কইলাউকা থুড়া, বাদে আমার আপনে, আপনে ক্ষতি করলা কই, আপনে তো আমার বালা করলা। কেনে বালা করলা? অথবা আপনার যতজন ভিউয়ার্স আছে, এরা আমার সব চিনছইন, দেখছইন, আইছইন। উল্টা পাল্টা মাথা তারা খেয়াল করছইন, খেয়াল করছইন, তে আপনার ক্ষতি করলা কিলা, বালা করলা। আমি একটা জিনিস কই আপনারে, যুদিন দুনিয়াত সব মানুষর পয়সা অই যায়, তে আমরা কেউ কেউর হেল্প করতে পারতাম নায়। আবার যদি সব গরিব অই যায় নি, তাও আমরা চলতে পারতাম নায়। সব জাতর মানুষর দরকার আছে ভাই, সব মিশালি মানুষর দরকার আছে ভাই, খালি এক জাতর মানুষ অইলে অইতো নায়। আপনারে আমার প্রয়োজন, আমারে আপনার প্রয়োজন, ওরকম আছে। তো যাই হোক, শাহেদ ভাই, আমি বুঝলাম না, আপনে আসলে কিজাত তাবিজ করলা কাস্টমার অকলরে? আচ্ছা, অন্য ক্যামেরার তো আরোটা আছে, আপনে একটু দূরে দেখো ভাই, আমি আপনার একটু ইন্টারভিউ নেই ভাই। আমার ইন্টারভিউ? আমি আজকে আপনার ইন্টারভিউ নিব ভাই। না, এগুলো তো আপনারটা আপনার কাছে থাকো না, আপনারটা আপনে ধরুকা। হ্যাঁ। আপনারটা আপনে ধরুকা, আপনে ওটা ধরুকা। ধরো, ওগু ধরো। আচ্ছা, তো ওগু ধরো। আপনার ইন্টারভিউ দাও। আমার ইন্টারভিউ লইলাও। আচ্ছা, বলেন। বলেন। আপনি তো সাংবাদিক। না, না, সাংবাদিক নায়। যে, মানে, আপনার আমি ভিডিও সিডিও করি, সিলেটের ম্যাগাজিন। ভিডিও বলেন। হয়। করেন। এখন তো আপনি মনে হয় কানাডা চলে যাবেন নাকি? না, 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 আমি যাচ্ছি না। শুনলাম আপনি কানাডা চলে যাবেন। এটা তো এখন হকলউ যাইরাগি। সকলে যাইরা। সকলে যাইরা। এখন আপনি যাবেন? আমি দেখি, যদি ভবিষ্যতে চিন্তা ভাবনা আছে, যদি আল্লাহর হুকুমে যাইমু। যাইবেন। এর মানে কি আপনে আমরারে ফালাইয়া কানাডা যাইরাগি? মানে আর কয় তারিখ? না, না, না। কানাডা যাইরাগি আপনে? না, না। আপনে কিন্তু না কইছইন। হ্যাঁ। আপনার কিন্তু ওই রেকর্ড আইনা হারাইলাম। এরপরে যদি আপনে কানাডা যাইন কি নি, হ্যাঁ। তে মনে করমু নি, আমরা সবর লগে আপনে, সবরে আপনে কষ্ট দিয়া মিছা মাইত্যা আপনে কানাডা গেছইন। কারণ আপনার ভিউয়ার্স অকলে কিন্তু নি, হ্যাঁ। আপনার ভিউয়ার্স অকলে আপনারে খুব বিলিভ করে। এই যে শব্দগুলো, আপনার ভয়েসগুলো আপনার ভিউয়ার্সে দেখরা, ইভেন আপনার ভিউয়ার্স যারা, হ্যাঁ। আপনার ভিউয়ার্স যারা, এরা কিন্তু আমারও কাস্টমার এখন। আপনার ভিউয়ার্স, আপনে কইছইন কিন্তু কানাডা যাইরা না। আপনে যে আমরারে ফালাইয়া কানাডা যাইন কি? আপনে যদি আমরারে ফালাইয়া কানাডা যাইন কি নি, আমরা খুব কষ্ট পাইমু। তা আমি আপনারে লইয়া যাইমু। না, আমরা লইয়া না। আপনে যদি পারইন আমার লগে যাইতা পারবা। আপনার মতন মানুষ আমরার দেশো থাকার দরকার। আলহামদুলিল্লাহ। আপনে খুব রসিকতা মানুষ, হ্যাঁ। খুব মজার মানুষ, খুব খোলা মনের মানুষ, আপনার মতন মানুষ আমরার দেশো থাকার দরকার। আমার ইন্টারভিউ শেষ ভাই। ও, ওখানে ইন্টারভিউ। জি, ওখানে ইন্টারভিউ। যাই হোক, এখন তো ওই লাগে সব অইলো কানাডামুখী, কেউ আইজ আর কেউ কাইল, কেউ পরু, কেউ তরশু। হকলউ যাইতা চাইরা, হকলউ যাইবা। আমিও হয়তো চেষ্টায় আছি, হয়তো আল্লাহর হুকুম অইলে যাইমু। তো যাই হোক, প্রিয় দর্শক অকল যেটা আছইন, আমরা অউ যে মাতরাম, ইতা মাতরাম একটু মজা করিয়া। অয়, আমরা কিন্তু আপনারারে দেখাইরাম যে B2B ইখানোর যে ব্যবসা, অউ যে আস্তা রোজার পয়লা রোজাত আইছলাম আমি, আইয়া দেখি কাস্টমার আর কাস্টমার। অউ অইলো অবস্থা, রোজার আগর দিন আইয়া দেখি কাস্টমার। এখন দেখি কাস্টমার। আচ্ছা, কউক্কা চাই, বালা মাল যদি না থাকে দোকানো, মানুষ একবার আইয়া বাজারো আইবো নি? টাটা পড়ি যিবো তে বা আইতো না, টেকায় তারে খাউজার নি? টেকা আন্তাজি আনি অনো দিত আর কলা পাতা লইয়া যাইতো। তো যারা বালা পায়, এরা একবার নায়, বারবার আয়। তা আপনারাও আইবা। পরে ভাই, আপনার এটা বালা মাত শুনলাম ভাই আমি ভাই। না, না, ইটা হাছা কথা যেটা, কারণ সাগর ভাইর বহুত আমি কুনু সময় B2Bর মাল বালা আমি কইছি না, এখনো কইরাম না, কিন্তু কাস্টমারে কয়, কাস্টমার রিভিউ দেয়। কাস্টমারে দেখি একবার লয়, আরেকবার আয়, ঘুরি আয়, ঘুরি আয়, বালা না অইলে আইবো নি? আইবো নি বা? আইতো নায়। তো ওটা অইলো শিওর, আপনারা আইবা B2Bত, দেখবা, নিবা, কিনবা, সব মিলাইয়া B2Bত যদি যে দামে আপনে টি শার্ট পাইরা, ই দামে যদি বারা পাইন না, তে ইনতা না নি, নিতা। আপনে ঈদর সময় বউতরে গিফট করবা, দান করবা, নিজরও তো অনেক আত্মীয় স্বজনরে পড়াইবা, ফিনবা। যদিও ইখানো আমরার খালি বেটাইন্তর কাপড়, বেটিন্তর না, তারপরেও আমরার আত্মীয় স্বজনর মাঝে অনেক আছইন। তো যদি আপনে কম দামে বালা কাপড় পাইন, তে তো অসুবিধা নাই, টেকা কিতা আপনে আমারে দিবা নি? না শাহেদ মিয়ারে মাগনা দিলাইবা নি? তাইনর কাপড় নিবা, লাভ করবা, লাভর গুনো আমার ইত্যা নাই। আপনার যে টেকা বাঁচবো, অগুন দিয়া আপনে অন্য কেউরে কাপড় দিবা, নাইলে ঘরর ফ্যামিলিত লাগাইবা। তো আপনারা B2Bর যে ব্যবসা, আমার ভাই এবং ভাবি, আমরা সিলটি ভাবি, আমরা যারে কই, খুব শ্রম দিরা এবং সীমিত লাভে, একদম সীমিত লাভে ব্যবসাটা করার চিন্তা কররা। যে এখানো একটা শার্ট বেচিয়া তাইন পাইতা 100 টেকা, তাইন চাইরা ছয়টা বেচিয়া পাইতা 100 টেকা। অর্থাৎ ইখানো তাইনরও সেল বেশি এবং লাভ ঘুরাইয়া সমান। তো এর লাগি অইলো কি, তাইন বেশি সেলে কম লাভ আশা কররা। আপনারা আউকা সিলট থাকি, সিলটর ডিজাইন দেখাইবো। আউকা ডিজাইন দেখাউকা, আউকা। ও আমার শাহেদ ভাই, ওখানে ডিজাইন মিজাইন দেখাইতা, দেখাইলাও ভাই। অয়, অয়। দেখাউকা, দেখাউকা। ও ডিজাইন। কারণ আপনার এনাফ ভিউয়ার্স সকল, তারা দেখইন। খুব সুন্দর সুন্দর ডিজাইন ভাই, ইটা গেঞ্জি তো। আচ্ছা, একটা কথা কই ভাই। কউকা, একটা আপনি ওটা ধরেন যেন, আমি ওটা মাল বার করতাম। এর আগে একটা কথা কই। হ্যাঁ, কউকা। 199 টেকার তনে 380 পর্যন্ত শার্ট গেঞ্জি, 199 তনে 380 পর্যন্ত, 380 পর্যন্ত শার্ট গেঞ্জি। আপনারা অউ টেকা, 380 টেকার ভিতরে নেন, ইবার ঈদর ধামাকা, ইবার ঈদর শপিং করিয়া যাইতাগি আপনারা। যেমন আমার মালর কোয়ালিটিগুলা আপনারারে দেখাই, ওই দেউকা। ওই ইনটেক মাল, রাইট? ভার্সাচি, ভার্সাচির ব্যাগ। ভার্সাচি ব্যাগও করা। ওই দেউকা, এই কোয়ালিটিগুলা। Sorry ma'am, sorry. এই যে কোয়ালিটিগুলা, বিশ্বাস করউক আপনারা আমারে, একিন করউক আমারে। ভার্সাচি লেখা হতো কিন্তু। জি অয়, এই যে কোয়ালিটিগুলা একটু ক্লোজ করউকা, ক্যামেরার মধ্যে একটু ক্লোজ করউকা, এই যে কোয়ালিটিগুলা, বিলিভ মি, আপনে 380 টেকায় আপনারে সিলেট কেউ দিতে পারতা না। আমি সিলেট নায়, 380 টেকায় আপনার ঢাকাত কেউ দিতে পারতা নায়। ঢাকাইয়া মানষর যদি কারখানা থাকতে পারে ঢাকাত, তে আমরা সিলেটি মানুষ, আমি আপনারার ভাই, আমারও ঢাকাত কারখানা আছে। আমি যদি পারি, তে তারা পারবো, আর তারা যদি পারে, তে আমিও পারমু। তে তারা যদি দিতে পারে, আমি কেনে আমার ভাইয়াইন্তরে ফিন্দাইতাম পারতাম না? অবশ্যই পারবা এরা ভাই। তারা বেচবো, মাল রেডি করি ঢাকার আরক পার্টির গেছে, হেরা বেচবো আরক জনর গেছে, হেরা বেচবো আরক জনর গেছে। আমার কাছে আমি ডাইরেক্ট মাল বানাইমু, ডাইরেক্ট আমার ভাইয়াইন্তর গেছে আমি দিমু, ডাইরেক্ট আমার কাস্টমার ভাইয়াইন্তরে আমি দিমু। এই যে কোয়ালিটিগুলা, আমি আর কিছু কোয়ালিটি আপনারে দেখাই। ওই দেখাউকা, দেখাউকা। দেখাউকা, খেছিলাও, দেখাই খেছিলাও। 500 লেখে মারো। মারো, শুধু মারো ভাই। এই ইচ্ছা করাই দিবা যে ওটা দেখাইরা। ওই দেউকা, ডিওর। এগুলা আপনে 1450 টেকা বিভিন্ন শোরুম অকলত পাইবা, ঢাকার শোরুম, সিলেট শোরুম, সব জাগার শোরুম। কিন্তু আমার গেছে আপনারা পাইবা মাত্র 380 টেকায়। ওই দেউকা কলার, ওই দেউকা কলার, ওই দেউকা আপনার কোয়ালিটিগুলা। এটা কিন্তু ডিওর নি? ডিওর। এগুলা কালার মূল্য 50টা কালার আছে। 50টা কালার। আত লাম্বা কুনটা নাই নি বাবা হিসাব? আপনি কানাডা যাইতা পারি কইরা। অয়, অয়, অয়। আত লাম্বা আমার লাগি না, আত লাম্বা বহুত মানুষ কানাডা যাইতা। না, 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 আপনার লাগি আপনি কানাডা যাইতা। আমার আত উপরে দিবা ভাই সাহেব। ওই নৌকা, আপনার আত উপরে দি জানি। ওই দেউকা Louis Vuitton, Louis Vuitton. এগুলা কালার আপনি, কালার 50টা কালার আপনারে দিতাম পারমু। সব থাকি বড় জিনিস কিতা জানইন নি ভাই? ওই যে ডিজাইন দেখাইছি, বড় বড় সাইজ তারা পাইন না, বড় বড়, ও নাই, ও সিট যাও, তুমি মাল ধরো। আরে, ও যে ওগুলা দেখরা আপনে নেনি, এগুলা ওভার সাইজ, বড় বড় সাইজ যেগুলা, বড় বড় সাইজও পাইবা। আমার সিলেটি ভাইয়াইন্তে বড় বড় যেলা, ও ভাই, একটা মিনিট, ও কাস্টমার এখন ভাই যান। ওকে, আপনার সাইজ তো ওভার সাইজ লাগে, ডাবল এক্সেল। জি, জি, OLA, OLA. ওকে। ডাবল এক্সেল তো আপনার লাগে, আপনি তো এভেলেবেল দোকান অকলো ডাবল এক্সেল পাইন না। না, না। খুবই কম, যদিও পাইন কোনো দোকানো, আপনি চাইর পিস, পাঁচ পিস মাল পাইন। আমি তারার দোকান বিষয়ে একটু কথা কইতে চাই। যে আসলে B2B কদিন ধরি খুব আমি দেখরাম, ইউটিউবও দেখরাম, এরপরে টিকটকও দেখরাম। আর তারার যে মালের কোয়ালিটিগুলা নানি খুবই এক্সপেন্সিভ। বুঝছইন নি? তারার সাইজ অ্যাভেলেবেল আছে, XL, double XL এবং যে মালের, জি, জি। তারার মালের মানে সবগুলা আছে। আমি কয়েকদিন আগে দুইটা গেঞ্জি নিছিলাম, মানে খুবই বালা তারার যে মালের কোয়ালিটিগুলা। আপনারা সবাই আইবা। আমি আমার ওই যে ভাইয়ের যে, আর সব থেকে বড় অইছে বিহেভ ভাই, বুঝছইন নি? ভাইয়ের বিহেভ আর অনো আফা আছইন একজন, তানের বিহেভ, মানে আমি, ওই, তানের ওয়াইফ আমি জানি কারণ, বুঝছইন নি? তারার দুইজনের যে বিহেভ, মুখের যে ভালোবাসাটা, ও ভালোবাসার টানে আমরা আই আরো বেশি, বুঝছইন নি? আর মালের যে কোয়ালিটি, ইটা আরো কইয়া লাভ নাই ভাই, বুঝছইন নি? খুবই বালা। ওকে, ধন্যবাদ। যাই হোক, ও যে, আমার মাত রইছে, এই যে কোয়ালিটিগুলা, এই যে কোয়ালিটিগুলা, দেখো কি, দেখো কি, আপনারা দেখো, sorry, sorry boss, sorry boss, sorry boss. Sorry, sorry, okay. এখন আমরা একটু করে আই, আমরা একটু জাম কাস্টমার। ওই তো, একটু প্লিজ আপনার কষ্ট না, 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 সমস্যা নাই, সমস্যা নাই। ওই যে কোয়ালিটিগুলা ভাই, বিশ্বাস করুকা, একটা মিনিট আপনি ওকা। আইন না, একটা মিনিট আইন না। আমার এই যে ওভার সাইজ, আপনার ওভার সাইজর মাল অ্যাভেলেবেল যে কোনো শপে গিয়া পাইননি। এটা ক্লোজ করুকা। অ্যাভেলেবেল কাছে কোনো শপ, আমরা একটা কাম করি, আমরা একটু বিট, আচ্ছা, তো ভাই, টান দেন, একটা মিনিট, একটা মিনিট, একটা মিনিট। আপনি একদম, আপনি একদম আমার হাজার ভিউয়ার থাকলো। জি, জি। হাজার ভিউয়ার থাকলো। ওই, কউক্কা। ওই যে আপনারে মাতাইছি তো, আপনারে মাতাই এখন। এই যে সাইজগুলা, ওভার সাইজ, আপনি অ্যাভেলেবেল দোকানো গিয়া পাইননি? জি না, পাই না। পাইন না। পাইন যদি দুই এক পিস পাইন, ওকে। দুই এক পিস হওয়ার পরে আপনার দাম বেশি হয়। এটা অন্য মাল পাইলে আমি একটা জিনিস এখন দেখাইরাম, এখন দেখাইরাম। আপনার রেট বেশি হয়, হ্যাঁ। আপনি, আমি যদি আপনারে যদি ওটা ডিজাইনের মাঝে 500টা কালার দেখাইতাম পারি, 500 ডিজাইন, তারপরে আপনি খুশি নায়নি? ওকে। ওটা যদি আপনারে 500টা কালার, 500টা ডিজাইন দেখাইতে আপনি খুশি নায়নি? ওটা যদি আপনারে 500টা কালার, 500টা ডিজাইন দেখাইতে পারি, আপনি খুশি নায়নি? এইরকম কত ডিজাইন আপনারে দেখাইমু আমি, কত ডিজাইন আপনারে আমি দেখাইমু। আপনারা সাইজর, এগুলার দাম মনে হয় আমার, এগুলোর দাম আমার 1250 টাকা। আপনি কত হইলে আপনার কমফোর্টেবল আপনি? বড় ওভার সাইজর। ছোট তো আছেও আছে, আমার মিডিয়াম তনে 4XL পর্যন্ত আছে, মিডিয়াম তনে 4XL over size, সব সমান দাম, ছোট বড় সব সমান দাম। আপনার কাছে যদি 1200 টাকা আমি দাম চাই, আপনি কত কইলে আপনার কমফোর্টেবল আপনি? এই গেঞ্জিটা? 800 টাকা হইলে ঠিক আছে। 800 টাকা হইলে ঠিক আছে। ওকে, আপনি 1400 টাকাও কিনবে, এটাও আমি জানি। কজ আমার ভাইয়াইন্তর over size, even ছোট সাইজ, ছোট size, even over size, আমার ভাইয়াইন্তর আমি কষ্ট দিতাম চাই না। আমি কইরাম, আমি আমার ভাইয়াইন্তর লগে আন্তরিকতা রাখতাম চাই, রেটে সব দিকে আমি আন্তরিক। আচ্ছা, আপনি ওখানে, আপনি ওখানে রেটটা কত দিতে পারে? 1200 টাকা দাম চাইছি। আমি তো ভাই সব সময়, আমি ভাই পোশাক প্রেমী, বুঝছইন নি? আমার পোশাক খুবই ভালো লাগে। আমি সব সময় 2-3 দিন পর পরে অনো যাই, অনো যাই, পোশাক টোশাক কিনি। ও যে ইটার কাপড়টা ভাই দেখরা আপনে, কাপড়টা আসলে খুবই এক্সপেন্সিভ। ও যে দেখরা, খুব খুব ভালো কাপড়, এটা কটন সুতার কাপড়, বুঝছইন নি? এই যে ইটা, ইটা মিনিমাম অন্য যদি আমি একটা কোনো বালা শোরুমো যাই, শোরুমো গেলে ইটা মিনিমাম 700, 800, 900, এর উপরে যাইতো পারে, 1000-এর উপরে যাইতো পারে। কিন্তু ইটা তারা কত দিরা বা ইটা? আমি প্রাইস একটু পরে কইরাম, একটু পরে। কিন্তু ইটা একবারে কম প্রাইসে আইলে ইখানো পাইবা। আপনারা আইবা, অনো আইবা, বিটুবি দেখবা, ইখানো তারার যে মানুষ আছইন, তারা দেখাইবা, খুব সহজে তারা দেখাইন। আপনি কাস্টমার, আপনার মুখে দাম কইয়া দিলাউকা, আপনি আরো কাস্টমার অকলরে আপনার মুখে দাম কইয়া দিলাউকা। এগু অইছে 380 টাকা, 280 টাকা, 280 টাকা, 380 টাকা, 280, 380, দুই রেট। ও যে শার্টটা, গেঞ্জিটা দেখরা না নি ভাই? এটার প্রাইস পাইবা আপনারা 380 টাকা। 380 আর 280, 380। দুই রেট আছে। আর আরেকটা গেঞ্জি আছে, আপনারা পাইবা 280 টাকা। 280 টাকা। ওটা হচ্ছে গিয়ে 380 টাকার মধ্যে কালার অ্যাভেলেবেল আছে, আপনারা আইবা। আর এটার প্রাইসটা কত ভাই? 280, 380 টা। এটাও 380, এটার মধ্যে কালার, ওটার মধ্যে একটা কালার। আর এটা কত ভাই? ওটা তো দেখাও না। ওটা তো দেখাও। ওই যে এটার প্রাইস 380 টাকা, খুব সুন্দর, খুব এক্সপেন্সিভ। ও যে আরেকটা গেঞ্জি আছে, এটা কত ভাই? 380। এটাও 380, 380। আরেকটা আছে, আরো 280, তারা শুধু মানে প্রাইস 280। আর যাই হোক, আসলে ওই যে কাস্টমার যারা আছইন, তারার যে রিভিউটা আপনারা হুনরা, ওটা হইলো বড় বিষয়। আপনারাও আইবা, তরুণ যুবক যারা আছইন, তারাও যে আমার ভাই কাস্টমার কিন্তু, 280। তাইন কিন্তু আমরার লগে আইন না, তাইন লগে আইন না, তাইন কাপড় কিনতে আইছইন। 280। এটা 280। এটা 280। আমার কিতা হইছে? 280। রেট এটা কত? 280 নি? ও, 280 টাকা। যাই হোক, ও যে কাপড় দেখরা নি, ইটা কাপড়র মানে ডেরি মারা ইখানর মাঝে। ডেরি ডেরি কাপড় আছে। আপনারা যদি হাবি গোষ্ঠী আইন, তারপরেও কাপড় কমতো নায়। হাবি গোষ্ঠী, এ? হয়। হয়, হাবি, সাইড দাও। হাবি গোষ্ঠী আইলেও কিন্তু তারার কাপড়র অভাব নাই, কারণ প্রতিদিন তারার কাপড় আর এবং গাড়ি আছে, গাড়ি কন্টিনিউ তারার কাপড় আর গাড়িত আছে, গাড়ি লামের উঠের, লামের উঠের, বিকের, এই অবস্থার মধ্যে আছে। তা আমরা সরাসরি আপনারারে দেখাইরাম B2B Sylhet millennium market, Zindabazar, সিলেটর তৃতীয় তলা, মিলেনিয়াম মার্কেটর তৃতীয় তলা। ইখানো অউ যে ভাবি, আমরার ভাবি, ভাবি অউ দেখউক্কা ব্যবসা কররা। এবং ভাইসাব তো বারা আছইন, বারা দেখরা, আর ভাবিয়ে খালি টেকা গনরা। তো যাই হোক, আজকে কিলা ব্যবসা অইছে ভাবি? আলহামদুলিল্লাহ ভাই, ভালা চলের। কাস্টমার তো দেখিয়ার যে ভিড়। 1000 টেকা দিছেন। হয়। কাস্টমার ভাই। কাস্টমারর তো যে ভিড় আফারার। তা আসলে অউ যে এত সুন্দর সুন্দর কালেকশন আফারা কররা বা মালগুলা আনরা, তরুণ অকলরে মোটামুটি ভালা সার্ভিস দিরা। তা আসলে ইখান থাকি কি বক্তব্য, মানে কিতা বক্তব্য আছে আপনার কাস্টমারর উদ্দেশ্যে? কাস্টমারর উদ্দেশ্যে আপনারা তো অলরেডি সবে জানরা, আমরা বিভিন্ন লাইভেও কইছি, আপনারা আউক্কা, আইয়া দেখিয়া যাউক্কা, ভালা লাগে না কিনা না জানি, সমস্যা নাই, বাট আমরা প্রোডাক্টগুন আনছিও আপনারার লাগি, আপনারা আউক্কা, ভিজিট করিয়া যাউক্কা। আউক্কা নেউক্কা। মাল কিতা আফারা ভালা লাগলে না নেউক্কা না, প্রতিদিন মাল আয় নি না? দেখিয়া যাউক্কা, আমরা দেখা থাকবা। মাঝে মাঝে মাল আয়। জি, আমরা daily, daily. Daily? জি, ডেইলি মাল। এখানে অলরেডি আমরা আজকে প্যান্ট শেষের দিকে, আমরা কালকে ইনশাআল্লাহ প্যান্ট আইবো। মানে ডেইলি শেষের পথে থাকে আমরা, মানে স্টক আউট হয়ে যায় আমরা প্রোডাক্টগুলা। ডেইলিও আনা লাগে, না কাভার দেওয়া যায় না? কাভার দেওয়া যায় না, দোকান খালি হয়ে যায়। দোকান খালি হয়ে যায়। ঈদর টাইম কাছাইলে তো আমার মনে হয় আরো মাল আনতে হইবা। জি, এটা ডেইলি আর এটা আমরা মাথাত আছে, আমরা অলরেডি আমরা গোদাম একটা ইয়ে করে লাইছি। আর মানে গোডাউন করা হইছে? জি, জি। মানে মাল আইনা স্টক করা লাগে? Stock already stock করা। করা আছে? জি, আর তারপরে রেগুলার আর। আচ্ছা, আমরা অখন দেখলাম, গত কয়েকদিন আমরা আসলে আমরার মা বোন অকলরে দেখছি না, কিন্তু অখন দেখা যায় বহুত মহিলা অকল আইরা। আমার তো মনে হয় আফারে দেখিয়া আইরা। তো তারার আসলে কুনু দাবি দাবা আছে নি যে আফা আমরার লাগি কিছু কাপড় চোপড় রাখউক্কা কম দামে, ইলা কুনু দাবি জি দাবা? অয়, তারা কইন আমরারে, কিন্তু আমরা তো একলা সব বিজনেস করলে হইতো না। আমরা তো মার্কেটে অন্য বিজনেসম্যান অকল আছইন, সব বেশিরভাগ লেডিস, তারাও তো ইয়ে করতে হইবা, তারার কাছ থাকি নিতে হইবা। ওটাও আমি তারারে সাজেস্ট করি যে অনো আছে। ইলা সুবিধা পাইরা না, কিন্তু আফারা যে সুবিধা দিতা পারবা, এটা তো পাইরা না। যে এটা তাইন কইন যে তারা কইন আমরারে যে আমরা কম দামে চাইরাম আপনার কাছ থাকি নিতাম। তো এটা তো এখন আমরা এখন সম্ভব নায়, আগামীতে চিন্তা করবো ইনশাআল্লাহ। জি। সুযোগ থাকে তে হইব। জি। সুযোগ থাকে আমরা কত করার চেষ্টা করবো। আচ্ছা, ঈদ তো সামনে আসছে, ঈদ উপলক্ষে কিছু কইলাউক্কা যারা আফারা দেখরা। সবরে ঈদর শপিং করার লাগি দাওয়াত, আপনারা আইবা, আইয়া শপিং করিয়া যাউক্কা, ভালা লাগবো ইনশাআল্লাহ। আর ঠকতা নায় আমরার কাছে, আমরা ঠকানির কোনো ইন্টেনশন নাই, ইনো আপনারা আইয়া জিতেও যাইবা, সব আইবা। টিকটকর নামটা কিতা কইলাউক্কা? ও, টিকটক আইডির নাম হইছে গিয়া ভাইয়া, আমরার পেজর নামে নাম, b2b.9899। আচ্ছা, আপনার নতুন কোনো কালেকশন আইছে না আপনার? জি, জি, ডেইলি আর ভাইয়া, আজকেও আইছে, দেখাইছো না নি অলরেডি? আচ্ছা, আচ্ছা। জি, তাই তো দেখাইছি। আজকে একটা জিনিস জানতাম চাইলাম আপনার কাছে যে কিছু রেট তো মনে হয় আগর চাইতে কিতা মানে 1 টাকা বাড়ছে না ভাইয়া, 1 টাকাও বাড়ছে না। 1 পয়সা, 1 পেনিও নাই। জি না, জি না, সব জায়গাত। ঈদর লাগিও বাড়তো নায়। আলাদা করে যে ঈদর লাগি আমরা একটু রেট বাড়াই লিমু বা ইলা কিছু না, বা আমরা কাস্টমার বেশি, আপনারাও দেখরা বেশি বেশি ক্রাউড আমরা দোকানো, এর লাগি যেন আমরা একটু বাড়াই লিমু, ইলা কিচ্ছু নাই। আমরা আরো ভালা প্রোডাক্ট আনিয়া দিতাম চাইরাম। কোনো সুযোগ নাই। না, আমরা বাড়াইতাম না। ইনশাআল্লাহ। ধন্যবাদ। জি, thank you. যাই হোক, আমরা ভাবির লগে মাতলাম, আসলে এত ঝামেলা দোকানর মাঝে, তারপরেও তারার লগে মাতার চেষ্টা করছি, কারণ আফারা তো তারার গেছে আইবা, আফারা আইয়া আফারা নিবা, কিনবা। সরাসরি আফারার গেছে আমরা আজকের লাইভটা তুলিয়া দিছি। আফারা যারা দেশো এবং বিদেশো আছইন, অবশ্যই B2B চিনইন। আর অনেকে ইতিমধ্যে ফেসবুকো দেখছইন, ইউটিউবো দেখছইন, টিকটকো দেখছইন। তা আফারা দেরি না করিয়া যদি কান্দা কাছড়া থাকইন, একদিন আইবা, দেখিয়া যাইবা। আমরা আফারারে ভালা মন্দ কুনু হিসাব দিতাম না, হিসাব দিরা কাস্টমার অকলে। আমাদের প্রত্যেকটা ভিডিওত আফারা দেখইন যে কাস্টমার অকলে তারা ভালা মন্দ তারা কইয়া যাইরা। তো কাস্টমারর যে বিষয়গুলো আছে আমরা ওগুলোও তুলিয়া দেই বেশিরভাগ আফারারে। তা আফারা দেশো বিদেশো যে যেখানো থাকইন না কেনে কুনু অসুবিধা নাই, আফারা আত্মীয় স্বজন পাঠাইয়া আফারা নিতা পারবা। ইখানো এসিও লাগাইল আছে, এসির বাতাস খাইয়া খাইয়া আফারা নিতা পারবা, সুন্দর ডেকোরেশন করা আছে। এবং আপনে ভালা মতো দেখিয়া শার্ট ভালা না বুরা লাগছে নি না লাগছে না, সবটা দেখিয়া কিন্তু আপনে নিতা পারইন। এই সুযোগ সুবিধা আছে। ও দেউক্কা, যার যার মতো করিয়া খুলিয়া, প্যাকেট ফাড়িয়া, আবার দেখিয়া উখিয়া থুইয়াও যাইরাগি, তাতেও কুনু অসুবিধা অর না। অনেক কাপড়ও দেউক্কা, কাস্টমারে প্যাকেট ফাড়িয়া তারা তাই থুইয়া যাইরাগি এবং ইচ্ছা মতো দেখরা। ইচ্ছা মতো দেখরা, প্যান্ট কউক্কা, শার্ট কউক্কা, পাঞ্জাবি কউক্কা, টি শার্ট কউক্কা, গেঞ্জি কউক্কা, ব্যাগ কউক্কা, ইচ্ছা মতো দেখি দেখি তারা একদম প্যাকেট নিজে ফাড়িয়া নিজে থুইয়া যাইরা, কুনু অসুবিধা নাই। তারপরেও যদি নেওয়ার পরে কুনু সমস্যা হয়, ছোট বড় চেঞ্জ করতে হয়, এরপরেও নিতা পারবা আফারা, কুনু অসুবিধা নাই। B2B সবসময় কিন্তু আফারার লগে আছে এবং আফারা আইবা B2B Sylhet Zindabazar millennium market থেকে আমরা আজকের এই লাইভটি সরাসরি আমরা আফারার কাছে তুলিয়া দিছি এবং B2Bর কর্ণধার শাহেদ আহমেদের সাথে আমরা মাতছি, ইতিমধ্যে আফারা হুনছইন এবং তাইনও খুব চমৎকার বক্তব্য দিছইন এবং কাস্টমারর প্রতি খুবই আন্তরিক। আমরা সরাসরি আপনারারে দেখাইরাম, ক্লান্ত যে অইতা না ভাইসাব, আপনে দেখউক্কা, দোকান খুলবার আগে কাস্টমার আইয়া লাইন বান্ধিয়া বই থাকইন। ইটা সিলেট একমাত্র বিটিভির দ্বারা সম্ভব, অন্য দোকানো ইলা আমরা দেখছি না। এবং অউ দেখউক্কা মানুষ আইরা, যুবক অকল আইতেউ আছইন, তারা সবসময় খালি আওয়াত আছইন, বুঝছইন নি? আমি অতটুকু আমার আন্তরিক আমার কাস্টমারের উপরে, আমার আসলে আমার ভাইর কথা তুলিয়া ধরুন। আমি 1.5 মাস তো ঘুমাইছি না, মানে ঘুমাইছি, একবারে কম ঘুমাইছি। আমি প্রতিদিন দোকান গুছাই গুছাইয়া ফজরের সময় যাওয়া পরে, সেহরির সময় একটু আগে যাইগি, বা হি সময় আমি যে রোজা আছিল না, সময় আমি ফজরের সময় আমার প্রতিদিন যাওয়া অইতো মালটাল আটাইয়া গুছাইয়া। আসলে আমার ঘুমর খুব দরকার, আমি তারপরেও ঘুমাইরাম না। কারণ যদি আমার কাস্টমারে আমারে পাইন না, যদি আমার কাস্টমারগুলা আইয়া আমারে না পাইয়া কোনো কষ্ট পাইন, যদি আমার কাস্টমার মানে কোনো কারণে আমার মানুষের কাছ থেকে কোনো কারণে কোনো বিপর কারণে তারা কষ্ট পাইন, আমি সামনে থাকি না। আমি অল টাইম আমি আমার কাস্টমারের লইয়া চিন্তা ভাবনা করি, যার দরুন আমি আমার ক্লান্ত টাইমও আমি আমার দোকানের সামনে আমি বই থাকি। আপনারা যে কোনো সময় দেখইন জানো, যে কোনো কাস্টমারে আপনারা দেখইন জানো, আমি আমার বারিন্দার মাঝে আমি আর বই থাকি। কেনে আমার কাস্টমার সার্ভিসটা আমার ভেরি ইম্পর্টেন্ট। কাস্টমারে আমি খুব কেয়ার করি, খুব ইম্পর্টেন্ট তারা আমার, বুঝছইন নি? তো তারপরে আমার আনন্দ লাগে, আমি যদিও ক্লান্ত, তারপর আমার আনন্দ লাগে যে আমার ভাইয়াইন্তরে আমার সামনে আমি দেখরাম। ঘুমাইলে তো আমার ভাইয়াইন্তরে আমি জীবনেও দেখতাম পারলাম না নে। আর যত সময় চাইয়া থাকবো তো আমার ভাইয়াইন্তরে আমি দেখতাম পারবো। এইটা আনন্দ, বিলিয়ন টেকার থাকি আরো বেশি আনন্দ যে এই যে কাস্টমারের চেহারাগুলা, তারারে দেখরাম, তারার আনন্দগুলা আমার আনন্দ, এটাই ভাই সুখ। ধন্যবাদ সাহেব ভাই। Thank you. আমরা বিটিভির আসলে সফলতা কামনা করি। আর অউ দেখউক্কা কিভাবে কাস্টমারের ভিড়, এক যাইরা আরক আইরা, এক যাইরা আরক আইরা, এবং প্রতিদিন তারার মালের কালেকশন আছে, প্রতিদিন তারার মাল আয় যায়। বর্তমানে তারা আরোটা গোডাউন লইছইন, গোডাউনর ভিতরেও তারা মাল রাখছইন, এরপরেও মাল প্রতিদিন আর। তো আমরা সরাসরি আপনারারে দেখাইছি বিটিভি সিলেট মিলেনিয়াম মার্কেট জিন্দাবাজার তৃতীয় তলায়। সরাসরি তৃতীয় তলা থাকি আমরা ভিডিও দিচ্ছি। আপনারা যারা দেখরা, যারা টি শার্ট পছন্দ করইন, প্যান্ট পছন্দ করইন, শার্ট পছন্দ করইন, যারা বালা মাল কম দামে কিনতা, অন্যখানো 1000 অইবো, ইখানো 800, অন্যখানো 700 অইবো, ইখানো 300, অন্যখানো 400 অইবো, ইখানো 199 টেকা। অউ এরার লাগি কিন্তু ইটা দরকার। কাপড় তো ফিন্দা লাগবো, বাঁচতে অইলে, সম্মান বাঁচাইতে অইলে কাপড় তো আমরা সবেউ ফিন্দি, সবরউ দরকার। তো যদি বালা কাপড় কম দামে মিলে, তে তো অসুবিধা নাই। তারপরে আউক্কা বিটিভি সিলেট মিলেনিয়াম মার্কেটের তৃতীয় তলায়, অউ দাওয়াত দিয়া গেলাম। আপনারা হক্কলর লাগি কাপড় আছে, ভাই, বাবা যারা আছইন, বয়স্ক থাকি শুরু করিয়া, তরুণ থাকি শুরু করিয়া একদম টিকটক পর্যন্ত হকলর লাগি কাপড় আছে। তো আমরা হক্কলর সুস্বাস্থ্য থেকে কামনা করছি, আপনারা সবাই ভালো থাকবেন, নিরাপদে থাকবেন, সুস্থ থাকবেন। তো যাই হোক, আমরা আপনারারে সরাসরি দেখাইরাম, আমরা আপনারারে দেখানির চেষ্টা করছি। অনেক মহিলা অকলও আইরা, তারার আত্মীয় স্বজনর লাগি কাপড় চিন্তা করি, আমরা সেটাও দেখিয়ার, আপনারারে দেখানির চেষ্টা করিয়ার। যাই হোক, আমরা সরাসরি, হ্যাঁ, হ্যাঁ, হ্যাঁ। এটা চেঞ্জ করে নেবেন, টি শার্ট নেবেন, দিয়ে দে। মানে চেঞ্জ করার লাগি আইছইন নি? জি। কোন দিন নিছলা? গতকাল। আমার কোনো লোক আপনারে না বলছে? রেসপন্সিবল করছে? না, একটু লেট করছে। একটু লেট হয়েছে, কাস্টমার হাতে ছিল ম্যাম, এর জন্য মনে হয়। যাই হোক, এরপরেও আপনারা দেখউক্কা যে এত সুন্দর করি দেখিয়া নেওয়ার পরেও এই যে এখন ইচ্ছা মতো দেখিয়া নিরা। 5 মিনিট লইতে ম্যাডাম রাগ করছে। ওকে, আমি সরি, আমি সরি, 5 মিনিট লেট হওয়ার। যাই হোক, এত ভিড়, এরপরে কাস্টমার ইচ্ছা মতো দেখিয়া নেওয়ার পরেও যদি চেঞ্জ করা লাগে, তারপরেও তারা চেঞ্জ করিয়া দিরা আন্তরিকতার সাথে, কোনো অসুবিধা নাই। অউ দেখউক্কা, তারা ইচ্ছা মতো দেখরা, অনেকে দেখিয়া একবারে 100টা দেখিয়া একটা নিরা, তারপরেও কোনো অসুবিধা নাই। এরপরেও তারা আইয়া চেঞ্জ করতা চাইরা, তাও সুযোগ আছে চেঞ্জ করার, কোনো অসুবিধা নাই। টেকা চাইলে টেকা পর্যন্ত আপনে সরাসরি নিতা পাররা, কোনো অসুবিধা নাই। একদিন পরে আইয়া মাল দিয়া টেকা নিতা পারবা। এটা মজার কথা কই। আজকে যে কোনো এক জাগাত, আজকে যে কোনো এক জাগাত, মনে করো অন্য কোনো জাগাত, মানে যে কোনো একটা জিনিস, একটা পণ্য একজন কাস্টমারে কিনা নিছইন, নেওয়ার পরে তাইনর সাইজ অইছে না, মানি ব্যাগর লগে আইছইন, মানে অন্য জাগা থাকি, অন্য একটা জাগাত আমি গেছলাম, তো মানি ব্যাগর লগে আইছইন, মানি ব্যাগর লগে আওয়ার পরে মানি দিরা না, এরকম এরা মাথা ফাটাফাটি অইছে, বুঝছইন নি? মানি ব্যাগর লগে। আর আমার ইখানো নি মানি ব্যাগর লগে আপনে আইবা নি, 1 মিনিট উবানি লাগতো নায়, মানি রিটার্ন অইযিবো আপনার। আপনার ভালা লাগে না, মানি রিটার্ন অইযিবো। আমি একবার কইছি, দুই নম্বরি ব্যবসার মধ্যে নাই। ব্যবসা করলে আমি একটু গরম মাতি, সরি আছি, বাট আমি অনেস্ট কথা কই। আমি যা বলি তাই করি, কারণ আমি বলমু এটা, অন্যটা করি, এটা আমার মধ্যে নাই, বুঝছেন? এইটা অইছে কি, আমি একজন মানুষর যে পণ্য বেচলাম, আমার কি সাইজ অইলো না, রং সাইজ দিলাইলাম, রং মাল দিলাইলাম, আবার হে চেঞ্জ করাত আইলো, আমি তার পয়সা ব্যাক করলাম না, তারে জিম্মি করি তো রাখলাম, ভাই বদলি অইতো নায়, বদলি অইবো, মানি ব্যাক অইতো নায়, ইটা আসলে রাইট নায়। একজন কাস্টমারর মানি ব্যাক দিলাইতা, তার ভালা লাগছে না, তার মানি ব্যাক দিলাইতা। Thank you. বস, ঠিক আছে, ওকে। কদিন পরে দেখলাম তো, হয়। যাই হোক, দর্শক শ্রোতা, আমরা আপনারারে দেখানির চেষ্টা করছি B2B Sylhet জিন্দাবাজার। ওখানো ওই যে অনেকে কইরা কাস্টমারে আসলে কাপড় কিনরা কিনা, প্রত্যেক কাস্টমারও কিনে যাইরা কাপড়। ও দেউক্কা, প্রত্যেকের আতো কিন্তু ব্যাগ আছে, B2Bর ব্যাগ। কম বেশি যারা আছইন, প্রত্যেকেউ একটা, দুইটা, চাইরটা, পাঁচটা, 10টা ওলা কিনিয়া যাইরা। ইনো কুনু ত্রুটি নাই, কুনু ভুল নাই। সরাসরি আমরা আপনারারে দেখাইরাম, আপনারাও চাইলে আউক্কা, আইয়া দেইখা যাউক্কা, ভালা লাগলে নিবানে, না লাগলে না নিবানে, আমরার কুনু অসুবিধা নাই। সরাসরি আমরা আজকের লাইভটা আমরা আপনারারে দেখাইলাম। ইনশাআল্লাহ আপনারা যে যেখানো আছইন, ভালা থাকবা, সুস্থ থাকবা, সবসময় সিলেটর magazine Facebook page, YouTube চ্যানেলে সিলেটর গতির লগে থাকবা, বাস্তব ভিডিওগুলা পাইবা, সুযোগ সুবিধা পাইবা। সুযোগ সুবিধা একটাউ যে আপনারার লাগি আমরা দেখাইলাম। পাশে ওখানো আছে green fashion house, যেটা আমার মা বইন অকলর লাগি ই দোকানটা আছে। অন থাকি যাইবার সময় অন থাকি কিছু কাপড় কিনে আনতে গিয়া বা green fashion house থাকি। ইখানো একবারে বাচ্চা থাকি শুরু করিয়া সব ধরনর মানুষর ড্রেস আছে, মেয়েরার লাগি dress, three piece, আন্ডারি থ্রি পিস, এরপরে বোরকা, টপ সহ সব ধরনর কাপড় আছে। তারাও কিছু সীমিত রেটে ইটা বিক্রি করিলাইন। আমরা আপনারারে জানাইয়া দিরাম, দেখাইয়া দিরাম, আপনারাও চাইলে আইতা পারইন। সরাসরি আমাদের আজকের লাইভ সিলেট মিলেনিয়াম তৃতীয় তলা থাকি আমরা দেখাইরাম, গ্রিন ফ্যাশন হাউসর কাছাকাছি B2B এবং সব মিলাইয়াও কিন্তু আমাদের আজকের লাইভটা। ইখানো যত পুরুষ অকল আছইন, সবর কাপড় ইখানো আছে, আপনারা সবে নিতা পারবা। ও দেউক্কা কিলা ভিড় লাগছে, বুঝা যার যে ইখানো মানে, কিতা কইতাম, মানে পুরা একটা জ্যাম চলের আর কি, ঝামেলা চলের, অউ অবস্থার মাঝে আছে। তো যাই হোক, অত কাস্টমার, অত মানুষ, কাপড় বেচা কিনা চলের সীমিত লাভে। আপনারা আইবা, দেখিয়া আপনার যেটা ভালা লাগে ওটা নিবাগি। আপনারারে ভালা থাকার আহ্বান জানাইয়া বিদায় নিরামগি। আবারও কথা অইবো, দেখা অইবো, সেই পর্যন্ত যে যেখানো আছইন, সবরে ধন্যবাদ। আল্লাহ হাফেজ।